เว้ามาก็หลีตนเจ้าของบ่น้อยเนาะพี่น้อง ผมก็คนหนึ่งเป็นเกษตรกรเฮ็ดไร่เฮ็ดนา คือจั่งพี่น้องหลายคนนะครับ เป็นไดครับพี่น้อง ตอนหาเสียงบอกว่าสิเฮ็ดให้เกษตรกรอยู่ดีมีสุข อยู่ดีกินดี พอเข้าไปเป็นรัฐบาลแล้ว แม้แต่เงินชดเชยนะครับ ที่มันตกค้างก็เพิ่งจะออก เงินชดเชยรายใหม่ที่บอกว่าสิให้รายละ 1,000 2,000 ก็มิดซีรี อันนี้คือสิ่งที่สะท้อนให้เห็นว่าการเมืองไทยซุมื้อนี่มันเปลี่ยนไปหลายครับ เปลี่ยนไปหลายจั่งใดก็คือ สมัยก่อนนี่บางเทื่อที่เพิ่นเว้ามานะครับ ว่าสิเฮ็ดเรื่องนั้นเรื่องนี้ให้ อย่างน้อยมันก็ยังเห็นแบบประปรายแบบ อาจจะบ่เป็นรูปธรรมหลาย แต่ว่าก็ยังมีความหวัง บางโครงการก็เฮ็ดได้ บางโครงการก็เฮ็ดบ่ได้ อันนี้เป็นสิ่งที่มันเกิดขึ้นในอดีตนะครับ แต่ปัจจุบันนี้ผมคิดว่านักการเมืองหลายคนนะครับ หาเสียงนี่ก็เว้าง่ายว่าตั๋วพี่น้องไปมื้อๆ นะครับ ตั๋วพี่น้องพอได้คะแนนเสียง พอเข้าไปแล้วก็กลายเป็นว่าเฮ็ดในสิ่งที่มันชาวบ้านบ่ได้ต้องการครับ คือจั่งเขาว่านะครับ ตอนราคาน้ำมันขึ้น ขึ้นเอา ขึ้นเอาครับ บอกว่าตลาดโลกขึ้น ทั้งๆ ที่น้ำมันกลั่นอยู่ไทยเนี่ย น้ำมันที่มันราคาขึ้นน่ะ ว่าง่ายว่าต้นทุนมันสูงเนี่ย ยังมาบ่ถึงโรงกลั่นด้วยซ้ำครับ แต่ทั้งนี้ขึ้นหน้าปั๊มไปแล้วครับ แต่พอราคาลงก็บอกว่าราคาน้ำมันที่กลั่นอยู่มันยังสูง เพราะว่าต้นทุนที่รับเข้ามามันสูง แต่ต้นทุนที่ต่ำยังมาไม่ถึงพะนะ มันเป็นจั่งซี้ครับ คือจั่งราคาน้ำมันนี่ขึ้นง่าย ลงช้า ลงยาก ลงอยู่ครับ แต่ว่าลงยาก ว่าง่ายซะ ถ้าขึ้น 10 บาท ก็ลงบ่เกิน 2-3 บาท อันนี้คือจิตวิทยาอย่างหนึ่งที่เฮ็ดให้คนไทยยอมรับว่า เออ มันขึ้นนะ แล้วมันก็ลง แต่พี่น้องลืมไปว่า มันลงบ่ท่อเก่า ทั้งๆ ที่ราคาน้ำมันโลกนั่น มันลงท่อเก่าแล้ว อันนี้คือสิ่งที่มันเกิดขึ้นในประเทศไทย ก็บ่ว่ากันครับพี่น้อง เฮาก็อยู่ได้ เฮาก็ถือว่ากัดฟันต่อสู้กันไป ถึงแม้ว่าจะรวยไม่ไหวแล้วโว้ยนี่ เออ ก็ว่ากันไปพี่น้อง ดังนั้นในสิ่งที่มันเกิดขึ้นกับพี่น้องเกษตรกรทุกมื้อ ทุกมื้อนี่ บ่ว่าสิเป็นต้นทุน บ่ว่าสิราคาน้ำมัน บ่ว่าราคาพืชผลทางการเกษตรที่มันตกต่ำนี่ บางเทื่อบางทีนะครับ ผมก็คนหนึ่งนะครับ เริ่มบ่เชื่อนโยบายการเมืองที่มีต่อเกษตรกร มีต่อพี่น้องเกษตรกร เพราะหยังติ เพราะว่านโยบายที่มีต่อพี่น้องเกษตรกร ตอนหาเสียงมาทีหนึ่ง ตอนได้เป็นรัฐบาล บ่ว่ารัฐบาลชุดใดก็ตามนะครับ ในช่วงระยะเวลารัฐบาลสามสี่ชุดที่ผ่านมานั่น มันกลายเป็นว่าเป็นอันดับท้ายๆ แล้วก็ถึงแม้ว่าเกษตรกรประชาชนคนไทยสิมีการเรียกร้องว่า ให้แก้ไขปัญหานี้ จนไปประท้วงหน้าทำเนียบรัฐบาล ไปประท้วงก็แก้แบบลูบหน้าปายจมูกพอแล้วๆ จั่งซี้นะครับ อันนี้คือสิ่งที่มันเกิดขึ้นในการเมืองไทยว่า การเมืองไทยซุมื้อนี้มันบ่ได้มีความจริงใจกับพี่น้องเกษตรกร พี่น้องประชาชนคนไทย เพียงแต่ว่าล่อให้เฮาไปใช้สิทธิ์เลือกตั้ง ถามว่าใช้สิทธิ์เลือกตั้งมันเป็นหน้าที่บ่ มันเป็นหน้าที่ แต่เวลาที่หาเสียงนี่ บางพรรคบางคนนะครับ เอาข้อมูลพวกนี้มาล่อพี่น้องเกษตรกรว่าสิเฮ็ดจั่งซั้นจั่งซี้ สิให้พี่น้องเกษตรกรมีคุณภาพชีวิตที่ดี บ่ต้องหาเสียงหรอกครับว่าสิชดเชยนั่นชดเชยนี่ สำหรับผมแล้วนะครับ เฮ็ดจั่งใดก็ได้นะครับ ให้พี่น้องเกษตรกรขายสินค้าเกษตรในราคาที่มันไปได้ บ่จำเป็นต้องกำไรหลายหรอกครับ พี่น้องเกษตรกร ขอแค่นั้น ผมขอแค่นั้น คือจั่งราคาข้าวจั่งซี้นะครับ บ่จำเป็นต้องว่าราคาเกวียนละ 15,000 เกวียนละ 20,000 เกวียนละ 10,000 แต่ราคาที่พี่น้องเกษตรกรอยู่ได้ แล้วก็มีกำไรพอสิไปต่อได้ แค่นั้นแหละครับ ที่พี่น้องเกษตรกรอยากได้ อยากเห็นจากรัฐบาล บ่ต้องมาบอกว่าสิแจกเงิน บ่ต้องมาบอกว่าสิประกันราคาข้าว สิประกันราคาพืชผลทางการเกษตรหรอกครับ บ่ต้องเฮ็ดจั่งซั้นก็ได้ครับ พี่น้องเกษตรกรซุมื้อนี้ ขอเพียงแค่ว่าผลผลิตหยังออกมาก็ตามนะครับ ให้ขายได้ ขายในราคาที่พี่น้องเกษตรกรอยู่ได้ แค่นั้นแหละครับที่เฮาขอ บ่แม่นว่าสินค้าการเกษตรตกต่ำ แล้วนำเข้าสินค้าเกษตรจากประเทศข้างบ้าน หรือว่าประเทศต่างประเทศเข้ามา จั่งหยังครับ จั่งข้าวโพดเลี้ยงสัตว์ บอกว่าข้าวโพดเลี้ยงสัตว์ในประเทศราคาแพง ก็นำเข้ามา แล้วถามพี่น้องเกษตรกรบ่ว่าพี่น้องเกษตรกรสิได้รับผลกระทบแบบใด แล้วพอพี่น้องเกษตรกรได้รับผลกระทบแล้ว รัฐบาลที่มีความสามารถในการแก้ไขปัญหาสินค้าเกษตรเหล่านี้ตกต่ำแบบใด หรือสิปล่อยให้เป็นแบบราคาข้าว บอกว่าจั่งใดติครับ มันเป็นไปตามกลไกตลาด อันนี้ครับ เว้าง่ายๆ จั่งซี้ล่ะ ดังนั้น เกษตรกรกับการหาเสียงนี่ผมคิดว่ามันเป็นเรื่องที่พี่น้องเกษตรกรเฮาต้องกลับมาทบทวน กลับมาพิจารณานะครับว่า พรรคใด การเมืองใด ผู้ใดกันแน่ที่เว้าความจริง บ่จำเป็นต้องความจริง 100% นะครับ ความจริงจัก 10% อันนี้พี่น้องเกษตรกรก็รับได้แล้วครับ แต่ซุมื้อนี้มันเป็นความจริง 0% ครับ หรือความจริงก็บ่เกิน 1 ถึง 2% ประมาณนี้แหละครับ ที่นโยบายของรัฐบาลที่มีต่อพี่น้องเกษตรกร เพราะหยังติครับ เพราะรัฐบาลบอกว่ารัฐบาลบ่มีเงิน ถ้าสิซ่อยแบบเก่าเนี่ยก็บ่มีเงิน อันนี้เฮาก็เข้าใจได้ครับ แต่เวลาหาเสียงนี่ก็อย่าหาเสียงโม้ให้มันเกินจริงหลายครับ หาเสียงให้มันพอดีพอดี หาเสียงให้มันอยู่กับความจริงให้พี่น้องเกษตรกรรับได้ครับ บ่แม่นว่าโม้อยู่ดาว แต่ว่าเวลาเฮ็ดนี่ต่ำเตี้ยเรี่ยดิน ผมว่าแบบนี้มันก็บ่ไหวครับ ดังนั้นพี่น้องเกษตรกรกับนักการเมืองซุมื้อนี้ ผมว่าเฮาก็มาทบทวนกันได้แล้วนะครับว่า ความเชื่อมั่นต่อนักการเมืองนี่ เฮาสิให้ได้ส่ำใด นักการเมืองแบบใดที่เฮาต้องการ อันนี้คือสิ่งที่เฮาจะต้องพิจารณาในการเลือกตั้งรอบหน้า แต่ว่าการเลือกตั้งรอบนี้ก็ฮู้แล้วล่ะครับว่า พี่น้องเกษตรกร เกษตรกรไทยซุมื้อนี้ เป็นแค่เครื่องมือในการหาเสียง แต่บ่แม่นเรื่องหลักที่รัฐบาลสิฟ้าวเฮ็ด สิฟ้าวซ่อยครับ